Next. I'm getting. I'm getting getting separate. Yeah. I'm getting busy all these days. Okay. Have you understood the usage of this I am getting? Yes, sir. Okay. Is there any doubt regarding this? I am getting? No, sir. Okay, fine. About this, I am good at. It's okay? Yeah. Okay. About I plan to. Is it okay? Okay. Okay. Next, I am plus adjective plus something. Structure and I am plus V1 plus ing form structure. Is it okay? Okay. Hello? Yeah, fine. Yes, sir. Yeah, yeah, right. Now let's see the next one. I am trying to. The structure is I am trying to. Okay. I am trying to plus V1 plus something. Okay. How we can use this structure? And why we should use this structure? Let's see. I am trying to plus V1 plus structure, V1 plus something structure is used for an individual's effort or attempt to perform a specific action. So it expresses what an individual's effort or an individual's attempt to perform a specific action. So they are trying to something else. Let's see how we can use. I am trying to what? I am trying to change my hairstyle. Yeah, I am trying to change my hairstyle. I am trying to speak English. Speak English. I am trying to solve the problem. I am trying to go to the Tirupati. Go to Tirupati. Go to Tirupati. I am trying to I am trying to read new books. Okay, fine. I am trying to. Next. I am trying to learn a new language. I am trying to eat healthier. I am trying to save money. I am trying to be more patient. Ante sahananga. I am trying to exercise more regularly. Okay. So this structure can be used like this. I am trying to. So what we are trying to, just we have to tell it. It means our effort, our attempt to perform a specific action, means something action. Okay, I am trying to write or express
trying to express more examples. Okay. So this is the way we can use these structures. So we have covered 5 structures, which are I am good at, I plan to, I am getting, I am trying. Okay, these are the structures today we have discussed, which are very useful to you in our daily life. Okay, I hope you understood. Yes, sir. Yeah, fine. Now let's see a story. Here I have given a Telugu story. Okay, please read it out. Story not showing, sir. Just wait. Okay. Sir, yes. Yeah, fine. Continue. Okay, have you read it? Okay, sir. Yes, sir. Yeah, are you ready? Yes. Yeah, please continue the same story. Actually, here one thing you must remember while expressing this story. Already this one finished action means already the story completed. Okay, so just you use V2. That's it. ఒక రోజు గురువు గారు తన ప్రియ శిష్యుడితో దగ్గరలో ఉన్న అడవికి వెళ్ళాడు. V2. నడుస్తూ ఒక చోట గురువు గారు ఆగిపోయారు. ఓకే, స్టాప్. ఓకే, దగ్గరలో ఉన్న 4 మొక్కలను అతను చూశాడు. రైట్, అందులో ఒకటి అప్పుడే ఆకులు తొడుగుతున్న చిన్న మొక్క, రెండోది కొంచెం పెద్ద మొక్క, అప్పుడే ఆకులు తొడుగుతున్న. ఇట్ మీన్స్ స్టార్టెడ్ ఏ ప్లాంట్స్ లీవ్స్, యా, బ్లూమింగ్. ఓకే, యా, మూడవది దానికన్నా కొంచెం పెద్దది, 4. ఓకే, గురువు గారు తన శిష్యుడిని పిలిచి మొదటి మొక్కను చూపుతూ దానిని లాగేయమన్నాడు. ప్లక్ట్. ఓకే, పిల్లవాడు తేలికగా ఒక మొక్కను లాగేశాడు. ప్లక్డ్. ఓకే, ప్లక్డ్ ఇట్ మీన్స్ ప్లక్డ్. ఇప్పుడు రెండో మొక్కను చూపుతూ లాగేయమన్నాడు. తన శక్తినంతా ఉపయోగించి ఎంతో కష్టంతో దాన్ని లాగేశాడు. సో సేమ్ మీనింగ్, బాగా ఎదిగిన చెట్టు చూపుతూ ఇప్పుడు దాన్ని లాగడానికి ప్రయత్నించమన్నాడు. ట్రైడ్ మీన్స్ ట్రైడ్, V2. ఓకే, ఆ పిల్లవాడు ఆ చెట్టు చుట్టూ 2 చేతులు వేసి ప్రయత్నించిన ఇట్ మీన్స్ ట్రైడ్, కదిలించలేకపోయాడు. కదిలించడం మీన్స్
just shake or move. Okay, shake, shook, shaken. Move means move, moved, moved. ఓకే, అయినా ప్రయత్నం చేస్తున్న ఆ కుర్రవాడితో గురువు గారు చూడు నాయన మన అలవాట్ల విషయంలో కూడా అలాగే జరుగుతుంది. హ్యాపెన్ హ్యాపెండ్ హ్యాపెండ్ హ్యాపెన్ ఓకే ఇట్ మీన్స్ హ్యాపెండ్ ఓకే మార్చుకోవడం మార్చుకోవడం మీన్స్ చేంజ్ చేంజ్డ్ చేంజ్డ్ ఓకే ఐ హోప్ యు అండర్స్టూడ్ వై ఐ హ్యావ్ ఎక్స్ప్లెయిన్ దిస్ వన్ ఓకే సో యూ హ్యావ్ టు యూజ్ V2 ఓన్లీ V2, that's it. No need of fear, no need of difficulty, okay? Just speak it out. Okay, right. Guru ante teacher ante cheppochu sir ante. Yeah, just you use teacher. Teacher. One day, teacher and student going to the forest. By walking, one place stopped a teacher. Nearby, four plants saw a teacher. Okay. అందులో అంటే ఏం చెప్పాలి? Among them. One plant gloom the plant. Second plant a small leaves. Okay. Third is a big second one after third one is a biggest in some second bigger. One some bigger than the some second bigger one in, bigger than second one fourth plant is a big tree the teacher told the student first plant చూపడాన్ని ఏమంటారు చూపుతూ షోయింగ్ ద టీచర్ ఆస్ ద స్టూడెంట్ బై షోయింగ్ ఏ ప్లాంట్ టు ప్లక్ అలా చెప్పాలి ప్లక్ ప్లక్ హి ఆస్క్డ్ ద స్టూడెంట్ టు ప్లక్ ద ప్లాంట్ ప్లాంట్ the student easily plucked a plant plucked it means plucked a plant ippudu ante the teacher seeing a second showed. Plant show, showed a second showing a second plant అంటే మీరు ఇటు నుంచి అటు అటు నుంచి అట్లా చెప్పకూడదు సబ్జెక్ట్ తర్వాత వర్బ్ అలాగా వరుస క్రమం రావాలి ఓకే ఓకే వరుస క్రమం చూడండి మిస్ అవుతుంది ఓకే కంటిన్యూ అంటే థర్డ్ వన్ ఆల్సో ప్లక్ ఆస్ టు ప్లక్ అడిగాడు లాగడం the student worked hardly used his strength శక్తినంతా ఉపయోగించి he used all his strength and plucked with very difficulty కష్టముతో
ఎంతో ఎంతో కష్టంతో, వెరీ డిఫికల్టీ అంటే ఎంతో. ఓకే, అంటే మళ్ళీ రిపీట్ చేయండి దాన్ని. తన శక్తిని అంతా ఉపయోగించి ఎంతో కష్టంతో దాన్ని లాగేశాడు. ద స్టూడెంట్ వెరీ స్ట్రెంగ్త్ ద డిఫికల్ట్. సార్ ఏం చేశాడు ద స్టూడెంట్? ఏం చేశాడు? వర్క్ హార్డ్లీ కాదుగా, కష్టపడలే, కష్టపడతాం కాదుగా, లాగాడు విత్ ఆల్ హిస్ స్ట్రెంగ్త్. ఆల్ హిస్ స్ట్రెంగ్త్ ప్లక్కడా సార్? ప్లక్కడ్ ద ప్లాంట్ విత్ ఆల్ హిస్ స్ట్రెంగ్త్ విత్ వెరీ డిఫికల్టీ, కష్టంగా, అతి కష్టంగా అంటే ఎంతో కష్టంగా. బాగా ఎదిగిన చెట్టు, ఫుల్ గ్రోన్. షోయింగ్ ద ఫుల్ గ్రోన్ చూడండి, చూపుతూ కదా, దేన్ని చూపుతూ? బాగా ఎదిగిన చెట్టును. షోయింగ్ ద ఫుల్ గ్రోన్ ట్రీ. ఓకే, అంటే the teacher asked the student showing the full grown tree to pluck. Okay, ledante try to pluck, lageyadani prayatninchamannadu, try to pluck. Meer cheppandi. The student turn two hands the tree around two hands to tree. Yeah, ఆ పిల్లవాడు ఆ చెట్టు చుట్టూ రెండు చేతులు వేసి ప్రయత్నించిన. Then the student, ప్రయత్నించడాన్ని ఏమంటారు? Tried. Trying. Don't move a tree. టు మూవ్ ఏ ట్రీ? డోంట్ మూవ్, డోంట్ మూవ్, కదిలించలేకపోయాడా? ఓకే ఓకే. కుడ్ నాట్ ఏ ట్రీ. యా, అయినా అంటే even he was trying. ప్రయత్నిస్తున్నప్పటికి, ఇంకా ప్రయత్నిస్తున్నప్పటికి గురువు గారు, ద టీచర్ చూడు నాయనంటే సీ హియర్ హ్యాబిట్స్ అలాగే జరుగుతుంది. ఇన్ ద సేమ్ వే హ్యాపెన్స్ ఇన్ అవర్ హ్యాబిట్స్ ఇన్ అవర్ ద సేమ్ వే ఇన్ అవర్ హ్యాబిట్స్ ఇట్ హ్యాపెన్స్ సేమ్ వే ఇట్ హ్యాపెన్స్ ఇన్ అవర్ హ్యాబిట్స్ మన అలవాట్లలో కూడా అలాగే జరుగుతుంది నాయన. చెడు అలవాటు, బ్యాడ్ హ్యాబిట్స్ డోంట్ చేంజ్ ది ఓల్డ్. It is very difficult to change. If the old habits become old. It is very difficult to change. The bad habits become old. Okay. Bad habits. Have you understood? How to express? మొట్టమొదట
మీకు ఇది చూడంగానే ఏదోలా అనిపించవచ్చు బహుశా, కానీ ఒక వే, ఒక విధానం, ఒక వే అనేది మీకు ఒక ఐడియా వచ్చిందా? హావ్ యు గాట్ ద ఐడియా? ఓకే, నౌ ట్రై ఇట్, ఇట్స్ వెరీ ఈజీ టు చేంజ్. ఇందాక మీకు కొత్తగా అనిపించింది, ఇప్పుడు కొన్ని వర్డ్స్ గ్యాదర్ చేస్తున్నారు కదా, నౌ కొద్దిగా ఫ్లో పెంచండి ఇప్పుడు స్పీడ్. ఫస్ట్ ఒకసారి చెప్పండి సార్. పార్డన్? ఫస్ట్ పేరు ఒకసారి చెప్పండి. నేను చెప్పనా? ఒకసారి. ఓకే, ఒకరోజు గురువు గారు తన ప్రియ శిష్యుడితో దగ్గరలో ఉన్న అడవికి వెళ్ళాడు. ఓకే, ఏ టీచర్ వెంట్ విత్ హిజ్ స్టూడెంట్. నడుస్తూ వైల్ వాకింగ్ ద టీచర్ సడన్లీ స్టాప్డ్, ఆగిపోయాడు. ఓకే, సడన్లీ స్టాప్డ్ అండ్ హీ సా వాట్ హీ సా ఫోర్ ప్లాంట్స్ నియర్ బై, దగ్గరలో ఉన్నాయి చూశాడు. అందులో ఒకటి, అమాంగ్ దెమ్ వాటిల్లో ఒకటి, అప్పుడే ఆకులు తొడుగుతున్న చిన్న మొక్క, అమాంగ్ దెమ్ వాస్ స్లోలీ బ్లూమింగ్. ఇట్ వాస్ బ్లూమింగ్. నెక్స్ట్, రెండవది కొంచెం పెద్ద మొక్క. ద నెక్స్ట్ వన్ వాస్ సమ్ బిగ్గర్ అండ్ ద థర్డ్ వన్ ఈజ్ మోర్ బిగ్గర్ అండ్ ద ఫోర్త్ వన్ ఈజ్ ద బిగ్ ట్రీ. ఓకే, ఇప్పుడు గురువు గారు తన శిష్యుణ్ణి పిలిచి మొదటి మొక్కను చూపుతూ దానిని లాగేయమన్నాడు. దెన్ ద టీచర్ ఆస్ ద స్టూడెంట్ బై షోయింగ్ ద ఫస్ట్ ప్లాంట్ టు ప్లక్. దెన్ దట్ ద స్టూడెంట్ ప్లక్ ద ప్లాంట్ వెరీ ఈజీలీ. నౌ, ఇప్పుడు రెండో మొక్కను చూపుతూ లాగేమన్నాడు. నౌ షోయింగ్ ద సెకండ్ ప్లాంట్ ఆస్ టు ప్లక్. దెన్ ఆ పిల్లవాడు కొంత కష్టపడి దాన్ని లాగేశాడు. దెన్ ద స్టూడెంట్ ప్లక్ ద ట్రీ విత్ సమ్ డిఫికల్టీ, కొంత కష్టపడి, సమ్ డిఫికల్టీ. మూడో దాన్ని కూడా లాగేయమన్నాడు. అండ్ ఆస్ ద థర్డ్ వన్ టు అండ్ ఆస్డ్ ఆల్సో టు ప్లక్ ద థర్డ్ వన్, మూడో దాన్ని కూడా లాగమన్నాడు. దెన్ ద స్టూడెంట్ ప్లక్ ద ట్రీ విత్ ఆల్ హీ స్ట్రెంగ్త్, యూజింగ్ ఆల్ హీ స్ట్రెంగ్త్ ఉపయోగించి హీ ప్లక్డ్ ఇట్ విత్ వెరీ డిఫికల్టీ, చాలా కష్టంగా లాగేశాడు. ఓకే, బాగా ఎదిగిన చెట్టును చూపుతూ ఇప్పుడు దాన్ని లాగేయమని ప్రయత్నించమన్నాడు. నౌ షోయింగ్ ద ఫుల్ గ్రోన్ ట్రీ అండ్ ఆస్ టు ప్లక్ ఇట్, దాన్ని చూపుతూ దాన్ని ట్రై టు ప్లక్ ఇట్ ప్రయత్నించమన్నాడు అన్నమాట. ఆ పిల్లవాడు ఆ చెట్టు చుట్టూ రెండు చేతులు వేసి ప్రయత్నించినా ఆ చెట్టుని కదిలించలేకపోయాడు. దెన్ ద స్టూడెంట్ ట్రైడ్ ఎ లాట్ టు మూవ్ ఇట్ బట్ హీ కుడెంట్ కదిలించలేకపోయాడు, హీ కుడెంట్ మూవ్. ఈవెన్ అయినా ప్రయత్నం చేస్తున్న ఆ కుర్రవాడితో గురువు గారు, ఓకే, ఈవెన్ హీ వాస్ ట్రయింగ్ స్టిల్, ఇంకా ప్రయత్నం చేస్తున్నా. దెన్ ద టీచర్ టోల్డ్, ఏమని, ద సేమ్ మేనర్ ఇట్ హ్యాపెన్స్ ఇన్ అవర్ హ్యాబిట్స్, మన అలవాట్లో కూడా ఇలాగే జరుగుతుంది. ఏంటది, చెడు అలవాట్లు పాతబడితే వాటిని, మీన్స్ వీ కుడ్ నాట్ చేంజ్ ద సేమ్ మేనర్ టు అవర్ బ్యాడ్ హ్యాబిట్స్ విచ్ బికమ్స్ ఓల్డ్. అది అర్థమైందండి? Yes. Yeah, now. A teacher and student going to the forest. Okay. Stopped a teacher nearby four plants.
by one of them was slowly glooming plant. The next one is some bigger. The third one is more bigger. Fourth is very bigger. The teacher asked the student pluck the first one, plucked the plant. The student plucked very easily. The teacher see the second plant plucked. Showing the second plant. The student some difficulty. కొంత కష్టముతో విత్ స్టూడెంట్ విత్ సమ్ డిఫికల్టీ సమ్ డిఫికల్టీ ద ఆస్క్డ్ థర్డ్ ప్లాంట్ ఫ్లక్డ్ ద స్టూడెంట్ వెరీ డిఫికల్ట్ the strength very difficult the showing వరుసక్రమం తప్పిన చూసారా అక్కడ అంటే ఏం చేశాడు లాగేశాడు ప్లక్డ్ ఎలా లాగేశాడు యూజింగ్ ఆల్ హిస్ స్ట్రెంగ్త్ బలాన్నంతా ఉపయోగించి ఎంతో కష్టంగా యూజింగ్ ఆల్ హిస్ స్ట్రెంగ్త్ విత్ వెరీ డిఫికల్టీ అర్థమైందా ప్లక్డ్ విత్ ఆల్ హిస్ స్ట్రెంగ్త్ విత్ వెరీ డిఫికల్టీ ఓకే యా హలో యా The teacher showing the full glowing tree. Full grown. Growing tree. Grown tree. Grown. Grown. Then the student tried a lot. To move it. కదిలించాడా నో బట్ హీ కుడింట్ అంటే కుడ్ నాట్ అంటే దాని అర్థం but he could not move anartha adena okay. Yeah, next. Then the teacher told the same manner it can the habits don't change in the same manner if the bad habits become old, we could not change. Marchalemu. And it is very difficult to change. Chala kashtamu. Marchadam chala kashtamu. Okay. Have you understood? Yeah, I understood. Yeah. మీకు ఏమనిపించింది ఇప్పుడు ఈ ప్రయత్నంలో అంటే ఐ మీన్ ఈ యొక్క స్టోరీని ఇంగ్లీష్లో
ట్రాన్స్లేట్ చేయడానికి ప్రయత్నించినటువంటి ప్రయత్నంలో మీకేమర్థమైంది? అంటే ఎక్కువ ప్రయత్నం చేస్తా ఉంటే అర్థమవుతుంది అనిపించి. నేను నిన్న ఏం చెప్పాను? మాట్లాడండి మాట్లాడండి మాట్లాడండి, ఏదో చెప్పండి, తప్పైనా పర్వాలేదు అన్నారు కదా. దాని అర్థం ఏంటి? మీరు ప్రయత్నించాలి. జనరల్గా ఇప్పుడు ఈ స్టోరీ ఇంకో కొంతమంది ఉన్నారనుకోండి, చూడ చూపించి చెప్పండి అంటే నాకు రాదు, నాకు రాదండి, నేను చెప్పలేనండి, నేను తర్వాత చెప్తానండి, వాళ్ళు చెప్పిన తర్వాత చెప్తానండి, అలా తప్పించుకుంటా ఉంటారు. అది ఏంటంటే భయం. అంటే ఇక్కడ మనం ఏం చేయాలి? వి హ్యావ్ టు అవాయిడ్ దట్ ఫియర్. ఆ భయాన్ని మనం ఏం చేయాలి? అవాయిడ్ చేయాలి, తప్పించాలి. ఓకే, అంటే మనం ఎంతప్పటికీ ప్రయత్నిస్తూనే ఉండాలి. ఓకే, ఎంత ఎక్కువ మాట్లాడుతూ ఉంటే అంత ఎక్కువ మనకి లెర్నింగ్ అనేది వస్తుంది అన్నమాట. ఓకే, ఐ అండర్స్టూడ్? Yes sir, I understood. Yeah, fine. Okay. Now, I give you a sentence here. I play cricket and chess. నేను క్రికెట్ ఆడతాను, చెస్ కూడా ఆడతాను. కెన్ యూ టెల్ ద సేమ్ సెంటెన్స్ ఇన్ డిఫరెంట్ వే? అదే సెంటెన్స్ని వేరేగా మార్చండి, ఈ అండ్ లేకుండా. యా ప్లీజ్. అంటే ఒక సెంటెన్స్ ని ఎన్ని రకాలుగా రాయొచ్చో. జస్ట్ యు ఆర్ గోయింగ్ ఐ ప్లే క్రికెట్ బట్ బెటర్ దెన్ చెస్. నో నో నో, ఇక్కడ గొప్ప గురించి మనం లేదు, రెండు ఆడతాను, ఏది బాగా ఆడతారు అనేది కాదు. ఇక్కడ ఇదే సెంటెన్స్ ని ఇంకో రకంగా, నేను హైదరాబాద్ వెళ్తాను అనే దాన్ని ఇంకో రకంగా ఏం చెప్తారు? హైదరాబాద్కు నేను వెళ్తాను చెప్తున్నావా? సేమ్ అదే కదా. అట్లా ఇప్పుడు సంటైమ్స్ ఐ ప్లే క్రికెట్ ఐ ప్లే చెస్ సార్. ఆహా, అదే చెప్పండి, ట్రై ప్రయత్నించండి. ఐ ప్లే క్రికెట్ అండ్ చెస్. అదే అది రాసా నేను, అదే రాసాగా నేను. ఐ హావ్ రిటన్ ద సేమ్. రాసింది ఏం కనిపించట్లేదు సార్. మీరు రాసింది ఏం కనిపించట్లేదు, ఓన్లీ స్టోరీ ఉంది సార్ ఇక్కడ. కనపట్లేదా? ఓకే, రైట్ రైట్. లేదు సార్, సెంటెన్స్ ఏం లేదు. యా నౌ సీ, ఇస్ ఇట్ ఓకే నౌ? ఓకే సార్, ఐ ప్లే క్రికెట్ అండ్ చెస్. ఐ ప్లే క్రికెట్ as well as chess. This is second way. నేనే రెండు రకాలు చెప్పాను, మీరు చెప్పండి, మీరు ఎన్ని రకాలు చెప్పగలరో చూద్దాం. లెట్ సి ఇన్ హౌ మెనీ వేస్ యూ కెన్ ఎక్స్ప్రెస్ ద సేమ్ సెంటెన్స్. ఆర్ అని కూడా రాదు సార్, ఐ ప్లే క్రికెట్ ఆర్ చెస్. ఆర్ అంటే లేదా అని వచ్చిందిగా. లేదా, లేదా అని వస్తుంది. ఐ ప్లే బోత్ క్రికెట్ చెస్. క్రికెట్ అండ్ చెస్, చూసారా? అట్లా. యా, అనదర్ వే. Just you think of, ఆలోచించండి. ఇంకా విధానం ఉందా, వేరే విధానం ఉందా?
క్రికెట్ అండ్ చెస్ యాజ్ వెల్. ఇంకా ఐ ప్లే క్రికెట్ బిసైడ్స్ చెస్. ఇంకా బిసైడ్స్ మీన్స్ సార్ తో పాటు. సో క్రికెట్ తో పాటు చెస్. దీని మీనింగ్ ఏంటి? బిసైడ్ అంటే పక్కన. పక్కన బిసైడ్స్. హియర్ ఐ హావ్ యాడెడ్ ఎస్ బిసైడ్స్ విచ్ మీన్స్ తో పాటు అంటే ఇన్ ఎడిషన్ టు అని. క్రికెట్ తో పాటు చెస్. క్రికెట్ ఐ ప్లే క్రికెట్ ఇన్ ఎడిషన్ టు చెస్. ఓకే, హావ్ యు అండర్స్టూడ్? yes sir. అర్థమైందండి? అర్థమైంది. Yeah. Is there any doubt to you? No. Today world class means the world class, today's world class. Any doubt? No sir. Clear ga ardham avutunda meeku nenu cheppe? Ardham avutundi sir. Vidhanam gaani meeku aa accent gaani ante uchcharana gaani. Ha ardham avutundi sir. Everything. Baane undi. Yes sir. ఇంతసేపు ఈ స్క్రీన్ మీరు రాసింది నాకు కనిపించలేదు సార్. ఓన్లీ మీరు అది స్క్రీన్ పెట్టారు కదా అది మాత్రమే కనిపించింది. ఇది నోట్ ప్యాడ్ కనిపించలేదు సార్. మధ్యలో అడిగాను సార్, అడిగిన తర్వాత మీరు అదే చెప్పారు చూడండి, ఇది అది అబ్జెక్టివ్ ప్లస్ అవే అది కనిపిస్తుందా అన్నారు, అది కనిపిస్తుంది అని చెప్పాను నేను. ఇది కనిపించలేదు నాకు. అదే సార్, మీరు టైప్ చేసినవి కనిపించలేదా? అది నేను చెప్పినవి. ఇదిగోండి జ్యువెలరీ అన్నారు. అవును. ఓకే, మీరు చెప్పింది ఐ ప్లాన్ టు గో టు టూర్, ఐ ప్లాన్ టు సింగ్ ఏ సాంగ్, ఐ ప్లాన్ టు స్టార్ట్ ప్లాంటింగ్ సమ్ ప్లాంట్స్, ఐ ప్లాన్ టు ప్లాంట్. ఓపెన్ అవ్వలేదు స్క్రీన్ లో, షేర్ అవ్వలేదు. మీరు చెప్పవలసింది షేర్ అవ్వలేదు అనే సంగతి చెప్తే నేను. నో ప్రాబ్లం. ఓకే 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 ఫైన్. ఓకే, ఏమైనా డౌట్ ఉందా? యా, స్టోరీ చేంజ్ చేసేటప్పుడు ట్రాన్స్లేట్ చేసేటప్పుడు కూడా ఒక క్లారిటీ వచ్చిందా? అంటే మీరు స్టోరీ ట్రాన్స్లేట్ చేసేటప్పుడు ఏంటి అంటే మీరు చేయవలసింది, మనం చూడవలసింది ఏంటంటే వర్బ్. వర్బ్ వర్బ్ అది ఎప్పుడు జరిగింది, పాస్ట్లో జరిగిందా, ప్రెజెంట్లో జరిగిందా, ఫ్యూచర్లో జరగబోతోందా అనేది హియర్ వీ హ్యావ్ టు నోటీస్. ఆఫ్టర్ నోటీసింగ్ దట్ యూ హ్యావ్ టు నారేట్, అప్పుడు మీరు వివరించాలన్నమాట. ఓకే, అది అంటే ఇక్కడ మనకి అది జరిగిపోయింది అంటే వీ టు. ఎక్కువగా ఆల్మోస్ట్ స్టోరీస్ అన్ని కూడా ఎందులో ఉంటాయి? పాస్ట్లో ఉంటాయి. ఓకే, అంటే పాస్ట్ అంటే జరిగిపోయింది. జరిగిపోయింది అవి ఎందులో పెట్టాలి? Just we have to keep them in V2. Okay? Yeah. Have you understood? Yes. Yeah, fine. Okay? We can meet tomorrow. Right? Yes, sir. Okay, yeah, sir. Fine. Right. Okay, thank you, sir. Okay, fine.